ইনো আমরার প্রিন্সিপাল হুজুরে শায়েখ মাওলানা আব্দুল কাইয়ুম হুজুরে আমরার এক ছাত্রর সাথে মানে কুকর্ম করছইন, আরো অতীতেও করছিলা, যেটা ধরা অইছে ছাত্রইন্তে ইয়ে করছে না, হুজুরে আতো পাও ধরিয়া মাফ চাইলছইন। মানে ই কাহিনী মানে দিন দিন যত যার হুজুরে আরো বাড়াইরা, বেশ করি কররা। তে ওদিন রাইত কয়েকজনে তাইন দেখছইন গিয়া, পাইছইন, হাতে নাতে ধরছইন। মিছা, সম্পূর্ণ মিছা। আমি যে পাও টিপাইয়া লবাই, এগু তো সবে জানইন। আমি আইজ থাকি না, আমার অসুস্থতার পর থাকি আমি খেদমত লই। এছাড়া আমি কোনোদিন কোনো ছাত্রর লগে দুর্ব্যবহার করছি, খারাপ ব্যবহার করছি বা কোনো বদ কাম করছি, কোনো প্রমাণ কেউ দিতে পারলে আমি আমার জুতা দিয়া আমি বাড়ি খাইমু। আমার পাওর জুতা খুলে আমি বাড়ি খাইমু। শায়েখ মাওলানা আব্দুল কাইয়ুম হুজুরে আমরার এক ছাত্রর সাথে মানে কুকর্ম করছইন, আরো অতীতেও করছিলা, যেটা ধরা অইছে ছাত্রইন্তে ইয়ে করছে না, হুজুরে আতো পাও ধরিয়া মাফ চাইলছইন। মানে ই কাহিনী মানে দিন দিন যত যার হুজুরে আরো বাড়াইরা, বেশ করি কররা। তে ওদিন রাইত কয়েকজনে তাইন দেখছইন গিয়া, পাইছইন, হাতে নাতে ধরছইন। ও তাইন দেখছইন গিয়া সরাসরি ইটা কররা হুজুরে। অউ বাদে মাদ্রাসার আমরা রাইত হুজুরে আনিয়া কইছি যে এই সমস্ত কিতার লাগি করা অর। বাদে মাদ্রাসার বোর্ডিংয়েরও আরেকটা সমস্যা আছে যে বোর্ডিংও খানি দানি লইয়া হুজুরে আমরার নাম ইয়ে করিয়া আনিয়া, এতিমখানার নাম বেচিয়া হুজুরে আনিয়া হুজুরে খাইরা, আমরার খাওয়ার লগে কোনো মানে ইয়ে নাই, কোনো ঠিক ঠিকানা নাই। কতজন আছেন? বোর্ডিংও আমরা আছি 10 জন আছি। অখন আর কইবা হুজুরে যেসারে গিয়া 34 জন, 35 জন, আর আনিয়া মাত্র একজন খাইতো আগে বোর্ডিংও এতিম ছাত্র, তারে হুজুরে বহিষ্কার করিয়া দিলাইছইন। কিতা অইছিল? লাস্ট কিতা দেখছো তুমি? ভাই, আমি গেছি, ওয়াজ আছিল অনো, ইয়ত, পূর্ব ভাটপাড়া, না, পশ্চিম ভাটপাড়া পড়ছে, লাম্বা টিল্লা ডাকইন তারা, ও মসজিদে ওয়াজ আছিল। আমি গেছি, যাওয়ার পরে তারা আর ও যে যার লগে জিও অইছে, হে কইছে আমারে যাইতে নিছে। আমি গেছি গিয়া পাইছি তো টিপার তার, তাইনর জিও। লিঙ্গ টিপার, টিপানির পরে ও আমি তারে কইছি, যাইতে আনি। বাদে হুজুরে কইছইন, "তুমরা যাওগি, বাত্তিনি পাইয়া যাওগি, আমরা পরে আইমু।" বাদে ও আমরা গেছি গি, ও আরেকজন আছলা, তাইনও দেখছে টিপানি। এটা কতদিন ধরে করে? এগু আমরা তো পাইছি, আমরা আরো আগে হে আমরারে কইছে নয়, আই গেলে কইছে ওলা ওলা অইছে, অইছে, আমরা ইটা বিশ্বাস করছি না। দেখছো তুমি? জি, দেখছি, বৃহস্পতিবার ওয়াজ আছিল মনে হয়, বৃহস্পতিবারে। ও যে মনে হয় একটু আগে আমি অনো আইছি, আইয়া হুনছি, হুনিয়া যে হুনলাম তারা যে ওলা ওলা ঘটনা, প্রশাসন আইছে, ও তো জানি। অখন আগে যদি তারা এলাকা যদি অইয়া থাকে, আমরা জানছি। যদি না কিচ্ছু আইনে যদি আর এলাকার মানুষ যদি প্রমাণ পাইয়া থাকে, তা আইনি ব্যবস্থা নিবা আপনারা। যে একটা সুন্দর একটা করবা। এই হুজুর ইলা কিতা আপনারা চাইরা নি মাদ্রাসাত থাকতা বা ইলা? হুজুর আমরা চাইরাম আর না চাইরাম ইখান বড়। যদি ঘটনা একটা হয়। অলা যদি কালচার হয়, তে হুজুর আমরা চাই না। আমরাও চাই না। মাদ্রাসা বন্ধ অই যাউক একটা। এই মাদ্রাসা কতদিন ধরে ভাই, মাদ্রাসার অবস্থা? অখন মাদ্রাসা তো মনে করো আগে বিগত দেখছি আমরা বালা, আমার মেয়েও দুইটা আছে ইনো, যে চলছে, বালাও চলছে। অখন গত কালকে আমি হুনিয়া কিন্তু আমি মনে করো জানি না। আইজকে বাচ্চাইন্তর পরীক্ষা চলছে, অখন কুনু ছাত্র নাই, এক মোল্লায় মনে হয় পরীক্ষা দিছে।